안녕하세요. 전주 일진보일러 벽난로입니다. 전북 익산시 주택 옆 사우나실에 맥반석 화목난로를 설치하러 왔습니다. 사우나실을 만들어 두시고 사우나실에 둘 난로를 여러 곳 찾아보시며 고민하시다가 저희 맥반석 사우나 난로를 선택해 주셨어요. 제법 따뜻해진 날씨지만 사우나는 1년 4계절 내내 하시기 때문에 계절과 상관없이 꾸준히 찾아주시는 난로입니다. 사우나실 옆에 나무가지가 연도와 간섭이 될 것 같아 조금 정리해주고 설치를 진행했어요. 벽체와 연도가 닿는 부분은 내화 방지제인 세라크울을 꼼꼼히 채워줍니다. 난로 설치 시 연도를 지붕으로 올라가게 설치하는 일자형 설치 방식이 제일 좋지만 사우나실을 만들어 두시면서 벽체에 이미 구멍을 뚫어 두셔서 그대로 설치를 진행했습니다. 스테인레스의 연도와 역풍 방지기까지 안전하고 튼튼하게 설치해드렸어요. 내열 실리콘으로 모든 틈새를 꼼꼼히 막아주었습니다. 실리콘 작업이 별것 아닌 것 같아도 제일 중요한 작업 중 하나입니다. 설치가 끝나면 고객님께 사용 방법 및 관리 방법을 설명드립니다. 공사하면서 생긴 먼지들까지 정리해줍니다. 더 많은 난로가 궁금하시다면 전주 일진보일러 벽난로를 검색해주세요.